แต่คนซุมื้อนี้เข้าใจคำว่าถิ่นกาขาวบ่ พวกเจ้าคิดว่ามันสิศรีวิไลย์ มันบ่แม่นเด้ คนทุกมื้อนี้เมื่อขาดคำสอนในพุทธศาสนาออกไปแล้ว เลยบ่รู้จักบาป บ่รู้จักบุญ บ่รู้จักผู้ใดเป็นคนที่มีคุณ บ่มีคุณ เป็นพวกเนรคุณทั้งหลาย กาขาวมันมีอยู่บ่เดี๋ยวนี้ ความหมายของเพิ่นบอกไว้ว่าถ้าถิ่นกาขาวเนี่ย หมายความว่า เห็นถูกเป็นผิด เห็นดีเป็นชั่ว เห็นกงจักรเป็นดอกบัว นี่แหละคำว่าถิ่นกาขาวเด้อ มันบ่ได้แปลว่ามีกาขาว มันบ่ได้แปลว่าจั่งซั้นเด้ แม่นบ่พวกเจ้าว่าซั่น เด็กน้อยหัวทองแข้งเกิดมาแล้ว เบ้ย จะไปทำลาย อยากล้มล้างสถาบันมันเนี่ย ตายเบิดล่ะ ตายจั่งซั้นล่ะ ตายอีหลีนี่ล่ะ ลองเบิ่งแหม มันคนละรุ่นกัน แต่ของส่ำมดขิวนี่ มดขิว มดเหม็น มดขิว ป๊าดโธ่ สิไปสู้กับซากได้จั่งใดเนาะ นั่นแหละ คนละบารมี นี่แหละที่บอกว่าถิ่นกาขาว กาขาวมันมีอยู่บ่ตามความเป็นจริง กาสีขาว มันบ่ได้มีเด้ เพิ่นหมายเอาความรู้ของคนพี้ เห็นผิดเป็นถูก เห็นถูกเป็นผิด เห็นดอกกงจักรเป็นดอกบัว เห็นดอกบัวเป็นกงจักร เห็นดีเป็นชั่ว เห็นบ่ เห็นชั่วเป็นดี เป็นถูก นั่นแหละคำว่าถิ่นกาขาวน่ะ มันแปลว่าจั่งซี้เด้อ นั่นแหละ ถ้าบ่นำวิชาของพุทธศาสนาออกมา กว่าสิปีนขึ้นได้ ซื่อว่าคนสิฟื้นขึ้นได้ มันต้องอาศัยเวลา 40 ปี กว่าสิฟื้นขึ้นมา ตะกี้พวกเฮาคนอีสาน ไปทางใดก็ซ่างเนาะ เอิ้นกัน ไปทางใดเนาะอ้ายเอ้ย พ่อลุงแม่ป้า พ่อใหญ่แม่ใหญ่ กินข้าวหรือยัง มาพากันกินข้าวซะก่อน เซาห่มซะก่อน กินน้ำซะก่อนเด้เนาะ เดี๋ยวนี้อีสานกับอีสานเถอะนา เหลียวเบิ่งตากัน มีแต่สิฆ่ากันโลด มีปัญหาบ่ กวนตีนวะ บ่ต้องพูดถึงกรุงเทพฯ เพราะว่ามันไปเรียนรู้เอานิสัยมาจากต่างประเทศ ต่างประเทศมันสิจักบุญคุณพ่อแม่มัน แม่มันทางใดเดี๋ยวนี้เนาะ จั่งซั้นแล้ว ก็เพราะว่าความรู้ทั้งหลายอันต่างประเทศนี่แหละ มันเฮ็ดให้ประเพณีอารยธรรมและประเพณีต่างๆ ที่เคยดำเนินมา ถูกค่อยทำลายลง ทำลายลง ล้าสมัยว่าซั่นเนาะ แม่นว่าซั่น ที่ล้าสมัยหยัง นั่นแหละ สมควรที่ พอเอาขึ้นมาใหม่ได้แล้วล่ะ วิชาพุทธศาสนานั่นน่ะ มันบ่จักความน่ะ บ่จักบุญคุณพ่อแม่เด้แหม แต่พ่อแม่ก็ยังฆ่าแหม ซุมื้อนี้แหม มันสิไปรู้จักบุญคุณบุคคลที่ทำคุณไว้การก่อนได้จั่งใด การศึกษาของประเทศไทยนี่มีต้นแบบต้นฉบับมาจากไส มาจากพุทธศาสนาเด้ วิชาต่างๆ มาจากพุทธศาสนาเด้ ตะกี้คืออันพม่าจั่งซี้ก็คือกัน ลาวจั่งซี้คือกัน เขมรจั่งซี้ก็คือกัน หลายๆ อย่าง ได้การศึกษามาจากพุทธศาสนาเด้ ตัวหนังสืออักษรอย่างต่างๆ ที่มีกำเนิดก็กำเนิดมาจากพาราณสีเด้ มาแต่พุ้นเด้ เมืองกะตักกศิลามาแต่กี้เด้ นั่นแหละ แม้กระทั่งคำว่าขอม ว่าขอม บ่ได้แปลว่าประเทศเขมรเด้ บ่แม่นเขมรเด้ เป็นช่างปั้น หรือเป็นช่างศิลปศาสตร์อย่างหนึ่งเด้ เป็นกลุ่มช่างเด้ บ่แม่นประเทศเด้ เข้าใจบ่ บ่แม่นประเทศนั่นเด้ ศิลปะขอมจั่งซี้นะ เป็นกลุ่ม เป็นหน่วยงานเด้ บ่แม่นประเทศ พุ้นละ มันมาแต่พุ้นละ